안녕하세요. 제1이비인후과 현동호 원장입니다. 최근 들어서 코골이나 수면 무호흡에 대해서 관심도가 증폭이 되어 있는 건 사실입니다. 주변에서 자는데 숨을 안 쉬거나 코를 너무 심하게 골아서 무섭다는 이야기를 자주 들으시는 분들, 오늘 이 영상 끝까지 확인하세요. 예, 코골이의 정의라고 하면 일단 우리가 숨을 쉬게 되면 비강이나 구강을 통해서 이제 기류가 폐 쪽으로 들어가는데요. 그 길이 기도라고 하죠. 그 길이 되게 좁아서 연조직이 떨리면서 생기는 소음을 우리는 코골이라고 하고, 그 수면 무호흡이라고 하면 그 비강이나 구강을 통한 공기의 흐름이 10초 이상 없을 경우를 우리는 한 번으로 카운팅을 합니다. 그것이 1시간에 5번 이상 일어날 때 일단은 수면 무호흡증이라고 정의를 합니다. 주무시면서 혈중의 산소 포화도가 굉장히 떨어지기 때문에 저산소 혈증에 의한 합병증 굉장히 많이 발생할 가능성이 일단 많다고 말씀을 드리고요. 대표적인 거로서는 부정맥, 고혈압, 당뇨, 고지혈증 이런 것들이 정상인에 비해서는 유병률이 높다고 할 수 있겠습니다. 무호흡증의 증상이라고 하면 아침에 일어났을 때 굉장히 머리가 아프다는 말씀을 많이 하고요. 본인은 정시에 주무시고 충분히 잤다고 생각을 하지만 주간에 굉장히 집중이 안 되고 과다하게 졸릴 경우, 그다음에 이제 결혼을 하신 분들은 이제 옆에 주무시는 와이프께서 굉장히 자다가 이제 숨을 멎는 이벤트가 있다, 내지는 너무 코골이가 심해서 같이 자기 어렵다, 이런 기타 불편사항이 있다고 할 수 있겠습니다. 이게 수면 무호흡인지 코골이인지를 가리는 방법에는 반드시 병원에 입원을 해서 수면 다원 검사를 통해서 단순한 코골이인지 수면 무호흡증이 있는지, 있다면 경증인지 중간 정도의 무호흡이 있는지, 아니면 굉장히 심한 중증의 무호흡인지를 일단은 가려내는 게 굉장히 중요하겠습니다. 수면 무호흡증에 관련돼서는 제1이비인후과 유튜브 채널을 확인하시면 보다 정확한 정보를 얻을 수 있겠습니다. 제일 중요한 부위가 이쪽 혀뿌리, 이쪽이 누웠을 때는 중력 방향으로 당연히 이쪽으로 떨어질 수밖에 없습니다. 그렇게 되면 코나 구강을 통해서 숨을 쉰다고 해도 이쪽이 막히기 때문에 코골이나 수면 무호흡이 발생할 수 있습니다. 이런 경우에는 여러 가지 수술법이 있겠지만 제일 중요한 거는 혀뿌리의 근육을 앞쪽으로 좀 당겨서 꼬매는 방법이 적용될 수 있겠고, 그로 인해서 이 혀뿌리가 바닥에서 좀 들리게 되면 당연히 기도가 확보될 수 있기 때문에 수면 무호흡이나 코골이에 좀 개선 효과가 있을 수 있겠습니다. 이 모식도에서처럼 혀뿌리가 중력 방향으로 기도를 막고 있는 경우, 우리는 이 혀뿌리의 그 볼륨 자체를 축소시키는 고주파 혹은 코블레이터를 이용한 혀뿌리 축소술을 이용할 수도 있겠고요. 조금 더 적극적으로 한다면 요 혈골 갑상연골 고정술을 통해서 혀뿌리 근육을 좀 앞쪽으로 좀 당겨 올 수 있는 시술을 이용해서 뒷공간을 좀 열어줄 수 있는 그런 수술을 할 수도 있겠습니다. 많은 환자분을 면담을 해보면 막연하게 굉장히 무서워하고, 그다음에 코골이나 수면 무호흡 수술에 대해서 굉장히 회의적인 분들이 많은 건 사실입니다. 그렇지만 그 수면의 질 또한 굉장히 중요하기 때문에 수술로서 소기의 성과를 얻을 수 있는 환자분을 잘 선택을 해서 안전하고 적절하게 수술을 한다면 하나의 좋은 치료 옵션이 되겠다고 확신을 하고 있습니다. 예, 감사합니다.